조용! 조용! 피고 안중근 마지막 변론 기회를 주겠다. 우선 내가 이 기쁜 성탄절을 무례하게 찾아온 것을 하나님의 이름으로 사죄드리고, 하지만 대한제국 의병군 참모 중장으로서 남부 교회에 온 이유를 밝히고 싶습니다. 그 이유는 바로 하나님의 나라 복음에 무지한 죄, 주가 막힌 사역을 내일보다 소홀히 한 죄, 동역자와 사역자를 강제로 힘들게 한 죄, 또한 대한 사회의 복음을 침묵한 죄. 은혜만 달아놓고 원칙을 하기 싫은 죄, 배달 지시켜놓고 지금은 잊어버린 죄, 아침에는 늦게 일어나서 예배 시간 안 지킨 죄, 결국 가사파열도 내용을 잃어버린 죄. 중문 우덕순 조도선 유동아, 이 사인에 대하여 본 법원은 모든 심리를 마치고 다음과 같이 판결한다. 이고 우덕순 징역 3년에 처한다. 인생만의 원금은 떼먹는 죄, 힘들 때는 교회 찾고 좋을 땐 쌩까는 죄, 자녀 시험 점수 못 내면서 예배 시간 조는 것은 감지한 죄, 교회에서 세상 자녀 집에서는 날카로운 죄. 이고 조도선, 이고 유동아, 각각 징역 1년 6개월에 처한다. 우리 가정이 하나님의 보호를 받고자 원한다면 집안일, 취미생활 이것저것 다 해서 교회에 소홀한 죄, 현재 교회 가세적으로 살아간 것처럼 누군가가 해치하여 주의 의식을 가지 않고 주의 대접만 하고 싶은 죄, 십자가를 내리고 회개는 나의 죄 때문이다. 너희들은 무죄. 죄 없는 예수는 사형에 처한다. 모두들 똑똑히 보시오. 교회 안에서도 계속 죄를 짓는 교만한 나는 무죄, 예수님은 십자가에서 사형. 대체 여러분은 이것이 아무렇지도 않단 말입니까? 하나님의 자녀로 태어나 복음을 위해 죽는 것, 이것이 참된 영광이니 나 기꺼이 받아들이나. 여기 계신 모든 분들 세상의 거짓과 야욕에 속지 마시고 사탄의 위선과 복음의 진실을 세계에 알려주시오.